강아지한테 팬티 안 입히면 성희롱이래요. 인천의 한 거리. 반려견과 산책 중이던 남성에게 다가온 여성. 입마개 안 해? 너네는 예비 살인자야. 남성은 조용히 대답합니다. 입마개 의무견종이 아닙니다. 그런데 개새끼 팬티도 입혀. 성희롱 당한 기분이야. 급기야 신분증 요구까지. 경찰이 출동하고 여성은 갑자기 태도 변경. 사과 받아줘. 결국 남성은 명예훼손 등으로 여성을 고소했습니다. 제보자의 말. 우리 개는 아직 9개월. 줄도 짧게 잡고 다녀요. 오늘의 한마디. 상식은 사람마다 다르지만 법은 다르지 않습니다. 내일도 1분만 내세요. 댓글, 좋아요, 구독 부탁드립니다.